ถนนเส้นนี้สามารถลัดออกไปภูตะแคงได้เด้พี่น้อง สิพาพี่น้องแล่นออกไปเบิ่งภูตะแคง ซึ่งเป็นภูที่เขาเจ้า ผู้คนพากันไปหาเก็บเห็ด ภูตะแคงก็มีบ้านน้อยติดภูอยู่อีก เป็นหมู่บ้านอีกหมู่บ้านหนึ่งเนาะพี่น้อง เป็นบ้านน้อยๆ ติดภูตะแคง ใส่ชื่อว่าภูตะแคง เพราะว่าเป็นภูคล้ายๆ คือว่าคนนอนตะแคงเนาะพี่น้อง ฟากจากภูตะแคงไปแล้วก็เป็นบ้านศรีวิราช บ้านโนนม่วง บ้านหัวช้าง ซึ่งทางเส้นนี้ก็สามารถลัดออกไปทางอำเภอสังคม จังหวัดหนองคายได้คือกันเนาะพี่น้อง มาฮอดมาถึงหม่องนี้แล้วก็ชะลอเบิ่งรถเด้พี่น้อง เพราะว่าเป็นทางแยกถนนเส้นหลักก็ว่าได้เนาะ เพราะว่าเฮาแล่นออกมาจากเส้นลัด พอมาฮอดทางนี้ก็สิพาพี่น้องเลี้ยวขวา ชะลอเบิ่งรถไปรถมาก่อนแหล้วพี่น้องเนาะ การขับขี่จราจร เฮาต้องรอเบิ่งรถสวนมาก่อนเนาะ รถมาฝั่งซ้ายฝั่งขวา เฮาก็เบิ่งก่อน ก่อนสิขับรถออกไป เมื่อทางสะดวกสบาย เฮาก็ขับรถออกไป ในการขับขี่จราจร เฮาต้องค่อยไปค่อยมาเพื่อความปลอดภัยของผู้ใช้รถใช้ถนนเนาะพี่น้อง เพิ่นว่าพี่น้องมองไปทางหน้าก็เห็นภูเขาแถวยาวนะ เขาเจ้าเอิ้นว่าภูตะแคงเนาะพี่น้อง ก็สิแล่นผ่านบ้านโสมนี่ออกไปอีกก็ประมาณจัก 5 กิโล ก็สิฮอดบ้านโนนม่วง หรือว่าบ้านศรีวิราชเนาะพี่น้อง แต่ว่าสิบ่พาพี่น้องไปฮอดพุ้นดอก มาฮอดตีนเขาภูตะแคงนี่ก็เอาเนาะ เพราะว่าพาพี่น้องมาเบิ่งวิวทิวทัศน์ตีนเขาภูตะแคง มาเบิ่งบ้านน้อยติดเขาก็ว่าได้ นี่ก็ข้ามห้วยโสม ข้ามห้วยโสม สะพานน้ำโสมมา ก็แล่นตามถนนหนทางมาเรื่อยๆ แหละครับ ฝั่งซ้ายมือขวามือก็ผู้คนก็ปลูกบ้านอยู่ เป็นสถานที่น่าท่องเที่ยวอยู่พี่น้อง เลี้ยวซ้ายออกไปนี่เขาเจ้าเอิ้นว่าวัดซ้ำอมเนาะพี่น้องเนาะ วัดซ้ำอมว่าซั่น ฝั่งซ้ายมือ วัดซ้ำอมก็ดีดอกพี่น้อง เข้าไปก็ทางในพุ้นละ ตามภูตามผาพุ้นละ เขาเจ้าก็ค้าขายของตามข้างถนนหนทาง เต็นท์ขายนั่นขายนี่ไป มองไปแล้วก็รู้สึกว่าเป็นบ้านชนบทที่มีธรรมชาติที่ว่าสวยงาม เป็นแหล่งแหล่งท่องเที่ยวก็ว่าได้เนาะพี่น้อง สำหรับผู้ที่มักวิวทิวทัศน์ตามชนบทบ้านนอก ถนนชนบทสองข้างทางนี่ก็ ช่วงนี้ก็งามเนาะพี่น้องเนาะ ต้นไม้ก็เขียวงามดี แล้วพี่น้องมองเห็นทางหน้านะครับ เขาเอิ้นว่าภูตะแคง เป็นสถานที่เก็บเห็ดเนาะพี่น้อง สำหรับผู้ใดที่มักเก็บเห็ด เห็ดหน้านี่ก็ออกหลายหลายตัวพี่น้อง เห็ดเผาะ เห็ดหยัง เห็ดระโงก มีหลายเห็ด ผู้คนกำลังไหลมาเก็บเห็ดภูนี่ล่ะพี่น้อง โอ้ ฝั่งข้างซ้ายเขาเจ้าปลูกหยังน้อ คือเป็นทรงสีงามๆ เนาะ